আল্লাহুম্মা। জোরে জোরে মহব্বতে। وعلى آل سيدنا مولانا محمد। একটু সময় আল্লাহর নামর জিকির করি, দিল খুলিয়া, প্রাণ খুলিয়া, মহব্বতে বলি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, জোরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, জোরে। ও লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। জিকির করো মুমিনগণ, জিকির করো মুমিনগণ, জিকিরে মজাইয়া মন, লা ইলাহা, জোরে লা ইলাহা, জোরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, ও লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আল্লাহ কত দূরে মদিনা, আল্লাহ আমরার যাওয়া হইল না। আল্লাহ কত দূরে মদিনা, আল্লাহ আমরার যাওয়া হইল না। দয়া করো দয়ার আল্লাহ, দয়া করো দয়ার আল্লাহ, পুরাও মনের বাসনা, লা ইলাহা, জোরে লা ইলাহা, ও লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আসিয়া খেলে প্রেম খেলা, ফেরাউন দে তাকে শত জ্বালা। আল্লাহ বলেন, ও জিবরাইল, আল্লাহ বলেন, ও জিবরাইল, খুলে দাও জান্নাতের তালা, লা ইলাহা, জোরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, জোরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহ তোমার লীলা খেলা, কেউ বুঝে কেউ বুঝে না। মাওলা তোমার লীলা খেলা, কেউ বুঝে কেউ বুঝে না। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। কাউকে রাখো গাছতলাতে মৌলা, কাউকে রাখো বালাখানায়। আল্লাহ তোমার লীলা খেলা, কেউ বুঝে কেউ বুঝে না। মাওলা তোমার লীলা খেলা, কেউ বুঝে কেউ বুঝে না। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। ইব্রাহিম তোমার নাবি ছিল, নমরুদে আগুনে ফেলল। ইব্রাহিম তোমার নাবি ছিল, নমরুদে আগুনে ফেলল। আগুন হইল ফুল বাগিচা, পশম কেন জ্বলল না? আগুন হইল ফুল বাগিচা, পশম কেন জ্বলল না? আল্লাহ তোমার লীলা খেলা, কেউ বুঝে কেউ বুঝে না। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ঐতিহ্যবাহী বুদিগাঁও দক্ষিণপাড়া কেন্দ্রীয় জামে মসজিদের উদ্যোগে আজকের বার্ষিক ওয়াজ মাহফিলের সম্মানিত সভাপতি, আমার সামনে উপবিষ্ট কলিজার টুকরা যুবক ভাইরা, এলাকার মুরব্বিয়ানে কেরাম, মুআজ্জাজ মুকাররম হযরত উলামায়ে কেরাম, পর্দার আড়ালে অত্যন্ত শ্রদ্ধেয় মা বোনেরা, আল্লাহ পাক রব্বুল আলামিনের দরবারে লাখ কোটি শুকরিয়া যে মহান রব্বুল আলামিন আপনারে আমারে দুনিয়ার বিভিন্ন কাজ থেকে ফারিগ করে জিকরুল্লাহর মজলিস তথা গুনাহ মাফের মজলিসে জান্নাতি বাগানে আলোচনা করার এবং শোনার তৌফিক দান করছেন, সে মহান রব্বুল আলামিনের দরবারো কালিমাতুশ শুকুর আদায় করি। সবাই জোরে সোরে মহব্বতে বলি, আলহামদুলিল্লাহ। মানুষ কম হইলে কোনো সমস্যা নাই। আসলে মূল উদ্দেশ্য আমরা নিয়ত ঠিক থাকতে হইব। আল্লাহ না করুক, বুঝিয়া অন্য মসজিদের মধ্যে মাহফিল হয়, মসজিদ হয়। ও, আমরা বুঝেছি, গানের মাহফিল, এখান কেউ মানুষ বেশি হইবা না, কম হইবা? আপনাদের দিকে না। হ্যাঁ? মানুষ আজকাল ভালো কামের মধ্যে, ভালো কামের মধ্যে থাকে। আর ভালো মানুষ জান্নাতো যাইব বেশি। আমি কোন এক মাহফিলের মধ্যে, পুরা উড়ে মাহফিল, মাত্র তিনজন মানুষ। ওয়াজ ইবায় প্রধান অতিথি, মানুষ শ্রোতা নাই। সমাজত, ওই তো বর্তমান সমাজের মধ্যে বেশি দেখা যায়, আমরা জাহান্নামর পথের মধ্যে আপনি আমি বেশি রওনা হয়ে গেছি। তারে আবার যদি জিজ্ঞাসা করো, "ভাই, তুমি জান্নাতো যাইতে চাও না জাহান্নামো যাইতে চাও?" আবার সাথে সাথে প্রশ্নের জবাব দিবে, "ভাই, না, না, আমি তো জান্নাতো যাইতাম চাই।" আবার প্রশ্ন হয়, "ভাই, জান্নাতো যাওয়া সহজ নি?" সাহেব, আপনার মাতুক্কা, জান্নাতো যাওয়া তো সহজ নয়। দুনিয়ার জিন্দগির মধ্যে নেক আমল হইয়া গেলে তো কবরের মধ্যে যাইতে পারলে তো জান্নাতের রাস্তা আপনি দুনিয়ার জিন্দগির মধ্যে যাওয়া লাগবে। আর যদি নেক আমল লইয়া না যাইতে পারি, তে আল্লাহ পাক রব্বুল আলামিন আপনে আমারে জান্নাত দিবা নি? জান্নাত দিবা। যাই হোক, আল্লাহ পাক রব্বুল আলামিন আপনারে আমারে দুনিয়ার জিন্দগির মধ্যে এমনি সৃষ্টি করছে না, নিশ্চয়ই একটা কারণ আছে। কিতা কইন আপনারা? খালি দুনিয়ার জিন্দগি না, আমি খালি কাজ কাম করমু, আর কাজ কাম করমু, আল্লাহর হুকুম মানতাম নায়, নবীর তরিকা মতো চলতাম নায়, মন গড়া চলমু, আল্লাহ আল্লাহ পাঠাইছে। জিন্নাতরে বানাইছে আল্লাহর গোলামি করার লাগি, ইনসান অর্থাৎ মানুষ লাগিও বানাইছেন আল্লাহ পাক রব্বুল আলামিনের গোলামি করার লাগি।